హాయ్ హలో నమస్తే నేను మీ శ్రీలతనే వెల్కమ్ బ్యాక్ టు కళ్యాణ్శ్రీ. ఇవాల్టి టేస్టీ రెసిపీ వచ్చేసి కొత్తగా వెరైటీగా దొండకాయ ఫ్రైని ఎలా చేసుకోవాలనేదే చూపించబోతున్నానండి. ఎప్పుడు చేసే దొండకాయ ఫ్రై కాకుండా కార్న్ఫ్లెక్స్ని యూజ్ చేస్తూ మధ్య మధ్యలో పల్లీలు కార్న్ఫ్లెక్స్ తగులుతుంటే క్రిస్పీగా ఎంతో టేస్టీగా ఉండే దొండకాయ ఫ్రైని చూపిస్తున్నానండి. సాంబార్లోకి సైడ్ డిష్ లాగా చాలా బాగుంటుందండి. ఒకసారి కనుక మీరు ఇది ట్రై చేసి చూసారంటే నెక్స్ట్ టైం మళ్ళీ ఇదే చేసుకొని తినేస్తారండి. అంత టేస్టీగా ఉంటుందండి. మరి ప్రాసెస్ ఏంటో చూసేద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టేసి 2 స్పూన్ల ఆయిల్ వేసి 1 కప్పు వరకు మొక్కజొన్న రేకుల్ని తీసుకొని ఈ ఆయిల్లో మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలండి. ఇలా మీడియం ఫ్లేమ్లో ఈ అటుకుల్ని చక్కగా ఫ్రై చేసుకొని ఒక ప్లేట్లోకి తీసి పక్కన ఉంచుతున్నానండి. అలాగే గుప్పడన్ని పల్లీలు మీరు కావాలనుకుంటే కొంచెం ఎక్కువగా అయినా తీసుకొని ఇదే ఆయిల్లో ఫ్రై చేసుకోవాలండి. వీటిని కూడా మంచిగా ఫ్రై చేసుకున్నాక తీసి ఒక ప్లేట్లోకి ఉంచేసానండి. అలాగే ఇప్పుడు సన్నగా కట్ చేసుకున్న దొండకాయల్ని వేసుకుంటున్నానండి. ఒక దొండకాయని 6 ముక్కలుగా పొడవుగా కట్ చేసుకున్నానండి. ఇలా ఆయిల్లోనే ఈ దొండకాయ కూడా చక్కగా ఫ్రై చేసుకోవాలండి. మీడియం టు లో ఫ్లేమ్లోనే వీటిని ఇలా చూడండి ఈ విధంగా ఫ్రై చేసుకోవాలండి. అలాగే 3 పచ్చిమిర్చిని సన్న ముక్కలుగా కట్ చేసుకొని వేసుకున్నానండి. చూసారా దొండకాయ చక్కగా ఫ్రై అయింది కదా. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ని వేసుకొని ఫ్రై చేసుకున్నానండి. ఆ తర్వాత 1 స్పూన్ పసుపును కూడా వేసుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఆ తర్వాత టేస్ట్కి సరిపడినంత సాల్ట్ని కూడా వేసేసుకుంటున్నాను. ఇలా సాల్ట్ కూడా వేసేసి ముక్కలకు బాగా అప్లై చేశాక ఇప్పుడు ఒక మిక్సింగ్ బౌల్లోకి 2 స్పూన్ల శనగపిండిని 1 స్పూన్ వరకు కారంను కొంచెం వాటర్ని వేసుకొని ఈ విధంగా బ్యాటర్ని ప్రిపేర్ చేసుకొని దీన్ని ఆ ఫ్రై అయిన దొండకాయ ముక్కల్లోకి వేసేసుకోవాలండి. ఇదంతా వేసుకున్న తర్వాత లో ఫ్లేమ్లోనే ఇలా కలుపుతూ ఈ దొండకాయ ముక్కలకి కోట్ అయ్యేలాగా ఈ శనగపిండి అనేది బాగా ఫ్రై చేసుకోవాలండి. పచ్చివాసన పోయేంత వరకు ఇలా ఫ్రై అయిన తర్వాత మనం ముందుగానే ఫ్రై చేసి పెట్టిన మొక్కజొన్న అటుకులని పల్లీలను కూడా వేసేసుకొని ఆ తర్వాత మీ టేస్ట్కి సరిపడినంత కారంను మిరియాల పొడిని అలాగే 1 స్పూన్ ధనియా పౌడర్ని కూడా వేసేసుకొని సాల్ట్ అనేది ఒకసారి చెక్ చేసుకోండి. ఆ తర్వాత కచ్చాపచ్చాగా దంచుకున్న వెల్లుల్లిని కూడా వేసేసుకున్నట్లయితే మంచి ఫ్లేవర్ వస్తుందండి. ఇలా వెల్లుల్లి వేసుకున్నాక 1 నిమిషం పాటు ఫ్రై చేసుకొని ఆ తర్వాత సాల్ట్ని చూసుకొని వేసుకోవాలండి. ఇలా ఒకసారి టాస్ చేసేసి స్టవ్ ఆఫ్ చేసుకొని వేడివేడిగా సర్వ్ అవుట్ చేసేసుకోవడమే. కావాలంటే చిటికెడంత గరం మసాలాని కూడా వేసుకున్నట్లయితే స్పైసీగా చాలా బాగుంటుందండి. ఎంతో టేస్టీగా ఉండే దొండకాయ ఫ్రై అనేది రెడీ అయిపోయింది. మరి మీరు కూడా తప్పకుండా ట్రై చేయండి. మరి మీకు కూడా నచ్చుతుందనే అనుకుంటున్నానండి. నచ్చిందా తప్పకుండా లైక్ చేయండి, ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ నెక్స్ట్ వీడియో.